มุกดาหาร ตำรวจรวมหลากหลายหน่วยงาน บุกจับโรงงานผลิตน้ำกระท่อมเถื่อนกลางเมืองมุกดาหาร ลอบผลิตบรรจุขวดขายในรูปแบบรสผลไม้ต่างๆ นะครับ รวมกว่า 10 สูตร ใกล้กับโรงเรียนเพียง 400 เมตร ยึดของกลางได้ 689 ขวด พร้อมใบกระท่อมสดจำนวนหลายเลยครับ พันตำรวจเอกประยุทธ์ เรือนทองคำ ผู้กำกับ สภ.เมืองมุกดาหาร พร้อมด้วยเจ้าหน้าที่สาธารณสุข เปิดปฏิบัติการเข้าตรวจค้น บ้านเลขที่ 21 ซอยบุญชารี เขตเทศบาลเมืองมุกดาหาร มีการลักลอบเปิดสถานที่ผลิตน้ำกระท่อม บรรจุขวดเพื่อจำหน่ายอย่างผิดกฎหมายในพื้นที่ชุมชน เมื่อเจ้าหน้าที่ครับเข้าตรวจค้นภายในเฮือนนะครับ ก็พบว่าคนงานนี่กำลังต้มน้ำกระท่อมในหม้อขนาดใหญ่จำนวนสามหม้อ พร้อมตรวจพบน้ำกระท่อมที่บรรจุขวดพร้อมจำหน่ายแล้วจำนวนกว่า 689 ขวด โดยมีการแต่งกลิ่นและก็ผสมรสชาติหลากหลาย รวม 10 สูตรนำกันครับ นั่นก็คือองุ่น สตรอเบอรี่ ลิ้นจี่ แตงโม สับปะรด แอปเปิ้ล แคนตาลูป ชาไทย โกโก้ รวมไปถึงสูตรดั้งเดิม โอ้โห แต่ละสูตรนี่ต้องบอกว่าเป็นแบบสูตรเบสิก ขายง่ายนะครับ แม่นค่ะ จากการสอบถามเบื้องต้น นายชัยวัฒน์หรือว่าแบงค์ครับ รับว่าเป็นเจ้าของสถานที่ และก็เป็นผู้ดำเนินการผลิตน้ำกระท่อมดังกล่าว โดยเปิดลักลอบดำเนินกิจการมาแล้วประมาณ 2 เดือน เจ้าหน้าที่จึงได้แจ้งข้อกล่าวหา และก็ได้ควบคุมตัวผู้ต้องหาพร้อมตรวจยึดของกลางทั้งเบิด ส่งพนักงานสอบสวน สภ.เมืองมุกดาหาร เพื่อดำเนินคดีตามกฎหมายต่อไป ต่อมาครับ ในเวลา 10 นาฬิกา 30 นาที ชุดปฏิบัติการป้องกันปราบปรามยาเสพติดเทศบาลเมืองมุกดาหาร กะเข้าเหตุการณ์ตรวจค้นร้านจำหน่ายน้ำกระท่อมในเขตเทศบาลเมืองมุกดาหาร เฮ็ดให้เยาวชนครับมาซื้อดื่มกันจนเฮ็ดให้ครอบครัวเดือดร้อน โดยขายน้ำดื่มบังหน้าร้าน เพื่อตบตาเจ้าหน้าที่ เหตุการณ์ตรวจนับนะครับ แล้วก็มีจำนวนทั้งสิ้นกว่า 169 ขวด มีหลากสี เจ้าหน้าที่จึงได้มีการนำโตผู้จำหน่ายน้ำกระท่อม และก็เจ้าของร้าน พร้อมของกลางส่งพนักงานสอบสวน สภ.เมืองมุกดาหาร เพื่อดำเนินการตามกฎหมายต่อไปครับ